ద్రవ పదార్థం కఫం గురించి తెలుసుకుందాం. మన దేహంలో శ్వాసనాళాల్లో, ఊపిరితిత్తుల్లో ఈ కఫం పేరుకుపోయి ఉంటుంది. మనం ఉదయం లెగవంగానే ముక్కును చేదాలి. అలా ఎవరూ చేదం కదా, ఏ కొద్ది మందో చేస్తారు. ఏమవుతుంది, ఆ కఫం అంతా పేరుకుపోయి ఉంటుంది ఊపిరితిత్తుల్లో, శ్వాసనాళాల్లో. అవి మనం శ్వాస తీసుకుంటానికి కూడా ఇబ్బందిగా ఉంటుంది. మనం ముక్కు చేద్దాం కాబట్టి కొంతకాలం ఈ దేహం ఏం చేస్తుందంటే అది పేరుకుపోయేదాకా చూసి దేహం దాన్ని బాగు చేయటానికి ఏదో ఒక రోజు నీకు చక్కగా జలుబు రూపంలో బయటికి నెట్టడానికి ట్రై చేస్తుంది. మనం ఏం చేస్తాం, జలుబు చేసిందని పాపం కొంతమంది అయితే ఒకరోజు చిదుతారు, కొంతమంది అయితే జలుబు చేసిందని ఇమీడియట్గా వెళ్ళి అక్కడికి ఒక ట్యాబ్లెట్ తీసుకొచ్చి లోపలేసేస్తాం. దేహమే బాగు చేస్తుంది, నువ్వేం బాగు చేయట్లేదు. అదేం ఖర్చు లేకుండా బాగు చేయడానికి పనికి ఉపక్రమించింది. నువ్వేం చేస్తున్నావు, ఒక ట్యాబ్లెట్ తెచ్చి దాన్ని మళ్ళీ నువ్వు బయటికి వెళ్ళటానికి వీల్లేదు, ఆ కఫం అంతా మన శ్వాసనాళాల్లోనే ఉండాలి, ఇవి నా ఊపిరితిత్తుల్లోనే పేరుకుపోవాలని దాన్ని దాచిపెడుతున్నావు. సరే, అప్పటికి ఏం చేస్తుంది, బయటికి పోలేదు కదా, వీడి జలుబు రూపంలో వస్తే బయటికి పోనీయట్లేదని మళ్ళీ ఇంకో రోజు దగ్గు రూపంలో బయటికి పంపించడానికి ట్రై చేస్తుంది. నువ్వేం చేస్తావు, మళ్ళీ దగ్గు రూపంలో ట్రై చేస్తుంటే మళ్ళీ దగ్గేసి బయటికి పంపిస్తే నీకు ఇబ్బంది కదా, జనానికి ఇబ్బంది, లోపల దాయాలి అవన్నీ. కఫమంతా పెరిగిపోయి బాగా దాచిపెట్టాలన్నమాట. దగ్గు వచ్చేసింది నాకని ఒక రోజంతా దగ్గితే కనీసం ముక్కు నుంచి పోవాల్సింది నోట్లోంచి బయటికి పంపిస్తుంది. పోవాల్సింది అది ముక్కు నుంచి. సరే, ముక్కు దగ్గర ఆపేసావు, అదేం చేస్తుంది, ఈసారి కొంచెం కిందకి దిగి దగ్గు రూపంలో ఆ కఫాన్ని బయటికి నెచ్చి నోట్లోంచి ఊమ్మేయిరా బాబు అని వచ్చింది. దానికి కూడా కొంతమంది పాపం దగ్గి కొంత పంపిస్తారు, కొంతమంది అబ్బో నాకు దగ్గు వచ్చేసిందని గబక్కన మళ్ళీ మెడికల్ షాప్కి వెళ్ళి మంచి బాగా ఫేమస్ డాక్టర్లు చెప్పిన మందులు, టీవీల్లో చెప్పిన దగ్గు మందులు తెచ్చి తాగేసి మళ్ళీ ఆ కఫాన్ని అంతా కూడా చక్కగా దాచిపెట్టేస్తారు. ఇంకా మరి అది అంతా ఎక్కడికి పోవాలి, అది దేహంలో దాచుకొని కొత్త కొత్త జబ్బులు వచ్చేస్తాయి. కాబట్టి ఏం చేయాలి మరి, అదేమో ఆ కఫం అంతా బయటికి పంపించడానికి నీ దేహం ట్రై చేస్తుంది. దేహం ప్రతి ప్రాబ్లంని దానంతటదే సర్వీస్ చేయడానికి ప్రయత్నిస్తుంది. కొంతకాలం రోజు చేస్తుంటుంది, మనం దాన్ని చేయనీయకపోతే కొంతకాలం అవి ఉపద్రవం రూపంలో, జలుబు రూపంలో ట్రై చేసింది, నువ్వు బయటికి పోనీలా, దగ్గు రూపంలో ట్రై చేసింది, నువ్వు బయటికి పోనీలా. మరి అదంతా లోపల పేర్చుకుంటే ఏమవుతుంది, బ్యాక్టీరియా పెరిగిపోతుంది, శ్వాసకు సంబంధించిన ఇబ్బందులు వస్తాయి, ఊపిరితిత్తులకు సంబంధించిన ఇబ్బందులు వస్తాయి. ఊపిరితిత్తులకు సంబంధించిన ఇబ్బందులు వస్తే నువ్వు ఆక్సిజన్ బాడీకి సరిగ్గా అందదు. ఆక్సిజన్ బాడీకి అందకపోతే హృదయంలో, గుండెలో మన రక్తాన్ని శుభ్రం ఎలా చేస్తుంది. నువ్వు మంచి ఆక్సిజన్ తీసుకుంటే ఆ రక్తం అంతా కూడా శుభ్రపడుతుంది. రక్తం శుభ్రపడటానికి మంచి ఆక్సిజను కావాలి, మంచి నీరు కావాలి. నువ్వు శ్వాసని యాడ తీసుకుంటావు, ఇంకా సరిగ్గా తీసుకోవు కదా, సరిగ్గా తీసుకోవడంలో ఇబ్బందులు వస్తాయి. కాబట్టి ఎవరైనా జలుబు చేస్తే ట్యాబ్లెట్ తెచ్చి వేసుకొని కఫాన్ని బాడీలో దాచేసుకోవాకండి. అది దాచుకునే పదార్థం కాదు, వదిలేయదగ్గ పదార్థం. పొరపాటున దగ్గు చేస్తే గబగక్కన ట్యాబ్లెట్ తెచ్చేసి ఆపేవాకండి. దాచుకునే పదార్థం కాదు, అది విసర్జన పదార్థం. ఏంటది, విసర్జన పదార్థం. బాడీలో ఏ విసర్జన క్రియ అయినా సరే శరీరం సక్రమంగా చేస్తుంటుంది. మనం దాన్ని విసర్జించడానికి అవకాశం ఇవ్వాలి, మనం చెయ్యాలి. అసలు విసర్జన మనం చెయ్యాలి. మనం చేయనప్పుడు బాడీ ఏం చేస్తుంది, అది పెద్ద మోతాదు అయిపోయిన తర్వాత ఆ కార్యక్రమం అది చేపడుతుంది. అది చేపడితే ఏం చేయాలి, దానికి మనం సహకారం ఇవ్వాలి. జలుబు చేస్తే ఏమైంది, 3 రోజులు చేదండి, 4 రోజులు చేదండి, ఏమైంది, ఏమీ కాదు. లోపల ఉన్న కఫం అంతా బయటకు వచ్చేస్తుంది, శ్వాసనాళాలన్నీ
శుభ్రంగా ఉంటాయి. ఊపిరితిత్తులన్నీ బ్రహ్మాండంగా పనిచేస్తాయి. చక్కని ఆక్సిజన్ తీసుకుంటారు. చక్కగా రక్తం అంతా కూడా మంచి ఆక్సిజన్‌తో నింపబడుతుంది. కణాలకి శక్తి బాగా అందుతుంది. ఆరోగ్యంగా ఉంటాం. అది. జలుబైనా, దగ్గైనా జలుబు రూపంలో మీరు ఆపితే దగ్గు రూపంలోకి మారిపోతుంది. దగ్గొచ్చినా సరే దగ్గండి. 2, 3 రోజులు చీదినంత మాత్రాన, 2, 3 రోజులు దగ్గినంత మాత్రాన మనమేం చచ్చిపోం. ఆ చీదకపోతే, ఆ దగ్గకపోతే చచ్చిపోయే అవకాశాలు ఎక్కువగా ఉంటాయి. అప్పుడు మీకోసం ఒక సెల్ ఎదురు చూస్తుంటది. ఒక సెల్ ఎదురు చూస్తది. సెల్ అంటే గది. జైలు గది ఒకటి ఎదురు చూస్తుంటది. అక్కడ నీ పనులేమీ నువ్వు చెయ్యవు. ఐసీయూ అంటారు. దాన్నేమంటారు? ఐసీయూ అంటారు. 1కి నువ్వు వెళ్ళవు, 2కి నువ్వు వెళ్ళవు. అన్నీ అక్కడ అలాగే నువ్వు పీల్చే గాలి కూడా నువ్వు పీల్చవు. నీ వాళ్ళని కూడా లోపలికి రానీయరు. కాబట్టి ఆ సెల్ కన్నా ఇక్కడ శుభ్రం చేసుకుంటే మన శరీరంలో ఉన్న కణాలన్నీ సెల్స్ మొత్తం యాక్టివ్గా ఉంటాయి, చైతన్యవంతంగా ఉంటాయి. మనం తిన్న ఆహార పదార్థాన్ని చక్కగా అబ్జర్వ్ చేసుకుంటాయి, శక్తిగా మార్చుతాయి, ఆరోగ్యంగా ఉంచుతాయి. అది. ఎప్పుడైనా సరే మనం విసర్జన క్రియాలు ఏంటో తెలుసుకోవాలి. సరే విసర్జన చేయకపోయినా శరీరం విసర్జిస్తుంది. దానికన్నా మనం అవకాశం ఇవ్వాలి. కాబట్టి జలుబుని డేంజర్ దగ్గుగా మార్చకండి. దగ్గుని ఆపేసి డేంజర్ శరీరానికి ఇవ్వకండి. రక్తం శుభ్రం అవ్వదు. మంచి ఆక్సిజన్ కావాలి. మీకు శ్వాసనాళాలు సరిగ్గా లేకపోతే, ఊపిరితిత్తులు సరిగ్గా లేకపోతే మీరు మంచి ఆక్సిజన్ తీసుకోలేరు. శ్వాసను సరిగ్గా బాడీకి, దేహానికి అందించలేరు. గుర్తుంచుకుంటారు కదా. అది. ఇది ఖర్చు లేని పనే. ఖర్చు లేని పనిని పూర్తి చేయండి చక్కగా. పూర్తి చేయకుండా ఐసీయూలో చేరవాకండి. అది. మీరు ఈ మాత్రం చేయకపోతే ఎంబీబీఎస్ చదివిన డాక్టర్లు మీకోసం ఎదురు చూస్తూ ఉంటారు. దగ్గుతో వస్తాడా, జలుబుతో వస్తాడా, ఇన్నేం చేద్దాం అని. పాపం వాళ్ళకి అట్లాంటి పనులు కల్పించవాకండి. మీరు ఇట్లాంటి చిన్న చిన్న డాక్టర్ల దగ్గరికి వెళ్తే వాళ్ళకి ఇబ్బంది. ఎందుకంటే వాళ్ళు ఇంకా గొప్ప గొప్ప పరిశోధనలు, గొప్ప గొప్ప పనులు చేయాల్సిన పనులు ఉన్నాయి. నీ జలుబు కోసం, నీ దగ్గు కోసం ఆ డాక్టర్లకి పని కేటాయిస్తే వాళ్ళు ఇంకా గొప్ప పనులు ఎలా చేస్తారు ఈ దేహంలో. అది. దేహాన్ని శుభ్రం చేయటం చాలా ఈజీ. సరే మనం చేయకపోయినా కూడా అది చేసుకుంటుంది. అది చేసుకున్నప్పుడు అడ్డుపడవాకండి. అది. అందరికీ ఆరోగ్యం కలగాలని నేను ఇది చెప్తున్నాను. ఈ విషయాలు మీకు నచ్చితే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఆరోగ్యం పూచి నాది. ఏ విధమైన ఖర్చు ఉండదు, ఏ విధమైన మందులు ఉండవు, ఏ విధమైన ఆహార నియమాలు ఉండవు. మనం ఎప్పుడూ కూడా ఘన పదార్థం, ద్రవ పదార్థం, వాయు పదార్థం. మనకి మందుల పేర్లు తెలియాల్సిన పని లేదు. మనమేం డాక్టర్లు చదవట్లేదు కదా. ఘన పదార్థం, ద్రవ పదార్థం, వాయు పదార్థం, ఈ 3 పదార్థాలతో ఈ దేహం నిర్మాణం జరిగిందని తెలుసుకుంటే చాలు. ఈ 3 పదార్థాలని బ్యాలెన్స్ చేస్తే చాలు. ఏ పదార్థాన్ని ఎప్పుడు విసర్జించాలో తెలిస్తే చాలు. మనం ఆరోగ్యంగా ఉంటాం. ఇప్పుడంతా కూడా కోల్డ్ సీజన్ నడుస్తుంది కాబట్టి జలుబు చేసిందని దాన్ని ఆపటానికి ప్రయత్నించకండి. 1 రోజైనా, 2 రోజులైనా, 3 రోజులైనా, వారమైనా చేదండి. చేదితే పోయేది ఏం లేదు. అంతా శుభ్రం చేస్తున్నారు. అంతకుమించి ఏమీ లేదు. దగ్గులోకి తెచ్చుకోకండి. మీరు ఎప్పుడైతే జలుబు ప్రక్రియని, చీదే ప్రక్రియని ఆపేశారో అది దగ్గు ప్రక్రియలోకి మారిపోతుంది. అర్థమైంది అనుకుంటాను. దీనికి ఎంబీబీఎస్లో నేను చదవక్కర్లా. మనం స్కూల్లో 1వ తరగతి నుంచి 10వ తరగతి వరకు ఈ పాఠాలు సైన్స్లో ఉంటాయి. కనీసం 5 నుంచి ఉంటాయి. అయితే మనం ఆ ఊపిరితిత్తులు, శ్వాసనాళాలు 1 మార్కు క్వశ్చన్, 2 మార్కుల క్వశ్చన్, 5 మార్కుల క్వశ్చన్, 10 మార్కుల క్వశ్చన్, 20 మార్కుల క్వశ్చన్గా చదువుకున్నాం. అందుకని మనకి చిన్న చిన్న విషయాలు కూడా తెలియదు. పాపం మన కోసం మళ్ళీ వాళ్ళు డాక్టర్లు ఎంబీబీఎస్ చదువుకొని రావాల్సి వస్తుంది. ఓకే. సర్వజన సుఖినో భవంతు. అందరికీ ఆరోగ్యం ప్రాప్తిరస్తు. మీ మల్లికార్జున్. విషయాలు నచ్చితే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. వేరే వాళ్ళకి షేర్ చేయండి. మనమేం ధనం ఇవ్వట్లేదు. విషయం తెలుసుకున్న వాళ్ళు ఎవరైనా ఉన్నా ఆరోగ్యవంతులుగా మారతారు. మీ మల్లికార్జున్. నమస్తే.